안녕하세요 여러분, 산 타는 제이입니다. 저는 오늘 선자령에 왔습니다. 지금 바람이 많이 불어가지고 정상이 어떤지는 모르겠는데 열심히 올라가고 있는 중이에요. 정상까지 한 1.8km 정도 남았거든요. 지금 풍경을 보시면 이런 식으로 아직은 곰탕인데 날씨 예보에 맑음일 수도 있다고 그래서 한번 기대를 해보도록 하겠습니다. 저 또 이렇게 강풍이 부는데 왔어요. 어쩔 수 없는 것 같아요. 강풍이 불어도 대설특보라고 하니까 오기는 했는데 제발 해가 떴으면 하는 바람으로 가보도록 하겠습니다. 뿅! 선자령 주차장은 겨울철 주말에 만차가 빨리 되기 때문에 저희는 새벽부터 주차를 하고 어두울 때부터 선자령을 올랐습니다. 등산로에는 눈이 소복히 쌓여 있었고 선자령은 눈꽃 풍경을 즐기기에 참 아름다운 곳인데요. 이날은 바람이 강하게 불어서 대설특보치고는 많이 쌓여 있진 않았습니다. 능선길부터 강풍이 시작되었는데요. 앞에서 부는 맞바람에는 정면으로 걷기 힘들 정도였고 겨우겨우 풍력발전기 있는 곳까지는 올라갔습니다. 풍력발전기 있는 곳부터 바람이 더 거세졌는데요. 걷기 힘들 정도 수준의 바람이 강하게 불었습니다. 선자령은 백패킹 성지라서 백패킹으로 많이들 가시는데요. 전날 백패킹을 가신 것 같은데 강풍에 쓰러져 있는 텐트들이 여럿 보였습니다. 진짜 제 인생 역대급 강풍이었던 것 같아요. 겨울 산행을 갈 때는 영하권 기온을 확인하는 것도 중요하지만 바람 풍속과 돌풍을 꼭 확인해야 하는데요. 윈디 어플이 돌풍을 확인하기 좋습니다. 저는 바람이 강할 거란 걸 알고 갔지만 정말 상상 그 이상이었습니다. 이날 바람 10에 돌풍 20이었는데요. 몸을 가누기 힘들었고 앞으로 걷기가 제대로 되지 않았으며 날리는 눈을 얼굴에 맞으면 아픔이 느껴질 정도였습니다. 바람이 너무 강하고 걷기 힘든 상태였는데요. 결국 저희들은 선자령 정상 400m를 남겨놓고 되돌아왔습니다. 선자령 올라가는 인도길에 있는 전나무는 눈이 쌓이면 풍경이 너무 이쁜데요. 내려오면서 전나무 풍경을 즐기는 것에 만족하며 선자령 등산을 마쳤습니다. 겨울 산행에서는 영하권 기온과 바람 예보를 잘 확인하시어 안전한 산행하시고 다음 편에는 강풍에도 견딜 수 있었던 선자령이 입고 간 착장에 대해 정리해 볼게요. 안녕!